おはようございます。おはようございます。お会いできて嬉しいです。ジュニアで愛します。私の名前は정수생です。家内の名前は김정숙です。これから韓国語で話します。韓国語で話します。どうぞよろしくお願いします。お願いします。저는 대한민국 창녕제일교회에서 왔습니다. 私は韓国のチャンニョンジェイル教会の牧師です。 우리 창녕제일교회는 세워진 지가 103년째 됩니다. チャンニョンジェイル教会は設立されて今103年迎えております。 여기 오니까 전도사님 사모님과 여성도 중에 창녕이 친정인 분이 두 분 있었어요. こちらに来て分かったんだけど、キム・ニョンワン新学生の奥様が私が牧会しているチャンニョン出身であるし、またこの姉妹の中で一人のふるさとがチャンニョンであることが分かりました。 아주 반가웠습니다. 本当に嬉しいです。 오늘 신삿포로 성서교회 설립 2주년을 맞이해서 주님의 이름으로 먼저 축하를 드립니다. 設立22周年迎えている新札幌聖書教会の皆さん、主の皆によって心からお祝いします。 우리 박영기 목사님의 신앙 양육을 잘 받아 성도님들이 복음을 전하는 일뿐만 아니라 섬기는 일에 열중한다는 이야기를 이미 들었습니다. 和元義先生の指導の下で皆様が忠実に御言葉を学び、また忠実に主に仕えているその素晴らしいニュースは他の人を通してすでに聞いております。 오늘 찬양대는 저희 교회보다 지금까지 제가 들은 찬양대보다 훨씬 잘했습니다. 今日聖歌隊の皆様、うちの教会の聖歌隊よりまたいろんなところで賛美を聞いたんですけれども、どこの聖歌隊より本当に素晴らしいこの賛美を主にしてくださいました。 비디오 찍어서 우리 교회 보여주려고 비디오를 찍었습니다. ビデオを撮影してうちの教会にいて、うちの教会のメンバーに全部見せてあげる予定です。 오늘은 하나님과 믿음의 조상 아브라함 사이에 맺어진 축복의 약속을 말씀드리려고 합니다. 今日は神様とアブラムの間に祝福の契約がありましたけれども、そのことを話したいと思います。 아브라함은 75세에 하나님께 불리움을 받았을 때 그 당시 문명의 도시였던 갈대아 우르에서 고향과 친척을 떠나 새로운 미래를 약속받았습니다. アブラハムは75歳になった時、神様がふるさとから離れて、このカルデアウルから離れて約束の地に行きなさいと命令を出し、またそうすればこのようにしてあげますという約束まで神様がアブラムと結んだのです。 비록 험난한 길이지만 갈 바를 알지 못하고 저울로 미래를 달아본 것이 아닙니다. この命令をいただいた時、どちらに導かれるか、どこに行くのか知らなかったんです。そのことをアブラハムは御言葉をいただいて、この従っていたのです。 오직 하나님의 약속, 내가 축복의 근원이 된다는 말씀에 붙잡힌 것입니다. 神の御言葉、こうすればあなたは祝福のもといとなる、その御言葉を握ってアブラハムは従っていたのです。 오늘 저와 여러분들도 마찬가지입니다. 今日皆様も私も同じだと思います。 오직 예수 그리스도를 나의 구주로 믿는 믿음을 위해서 고향 친족의 우상 숭배와 불신의 가문에서 부름을 받았습니다. イエス・キリストのこの福音のために、私たちのふるさとである、また空上疎愛のところ、また家族、親戚、家系から私たちが召されて、そこから離れて主のためにみんな歩んでいると思います。 그러면 도대체 하나님께서 선언하신 약속의 의미는 어떤 것들입니까? 神様がそうすれば祝福のもといとなると約束してくださったんですけれども、その約束の意味は何でしょうか？ 첫째는 내가 네게 복을 주리라. その約束の内容、
考えてみたいんだけど、最初は神様はそうすれば私があなたを祝福すると約束したのです。 창세기 12장 2절 말씀을 보십시오. 創世記12の2節のところをご覧ください。 계속 읽어. そうすれば私はあなたを大いなる国民とし、あなたを祝福し、あなたの名を大いなるものとしよう。あなたの名は祝福となると教えているのです。 내가 내게 복을 주리라는 말씀은 위대한 하나님의 선언입니다. 私があなたを祝福してあげるこのことは偉大なる神様の宣言です。 하나님의 약속은 과거나 현재나 우리 모든 믿는 자가 안심하고 소망을 둘 수 있는 근거입니다. 神様の約束は過去の人も今の人も安心して自分の希望を置くことができる、この希望のもといとなります。 하나님은 이행하시지 않는 약속으로 사람을 조롱하지 않습니다. 神様は自分の約束を守らないで人々をいじめることは決してありません。 하나님의 말씀은 확실하며 그분의 성실성에는 변화가 없습니다. 神様の約束は確実であり、神様の真実は永遠に変わりがありません。 내가 내게 복을 주리라는 이 말씀은 아브라함이 하늘 아버지로부터 받은 즐거운 약속입니다. 神様が私があなたを祝福するその御言葉はアブラハムが神からいただいている喜びのこの言葉でもあります。 조건도 자격 요건도 없습니다. 条件もありません。 그러나 여기서 말하는 복은 이 세상의 복과 개념인 경제나 건강이나 화평등과는 차원이 다릅니다. ここに神様が約束してくださった祝福という概念は経済的な祝福、健康的な祝福、この平和的な祝福、その意味とは違います。 하나님이 주신 복이란 예수님 믿어 영생을 누리는 구원의 복이 최고의 복입니다. この祝福はこの神様が誓わせてくださったイエス様を信じて永遠の命をこのいただくこの救いの祝福であります。これより大きな祝福はありません。 그러나 이 복은 아무나 받을 수 있는 것이 아닙니다. しかしこの最高の祝福を誰でも受けるものではありません。 인간의 공로가 절대적으로 배제되고 전적으로 하나님의 은혜로만 가능합니다. 人間の行いによって与えられる祝福ではなくて 100% 神の恵みによって与えられる祝福です。 그러나 이 복을 받는 사람은 영적 분별력이 있어야 합니다. しかしこの祝福を受ける人々は霊的な分別力を持たなければならないと思います。 아브라함은 자기 조카 롯과 땅을 분할할 때 롯은 소돔 고모라 지역의 여호와의 동산 같고 애굽 땅과 같은 아름다운 세속의 땅만 보았습니다. アブラハムは自分のロドとこの土地をこの分けるとき、ロドはソドムとゴモラ、本当にこの水があふれているエデンのようなところを彼は選んだのです。その土地はその時エジプトの地のように素晴らしいところでしたけれども、しかし神を恐れるその信仰がないところでもありました。そこを選んだのです、ロドは。 창세기 13장 13절 소돔 사람은 여호와 앞에 악하며 큰 죄인이었더라는 말씀은 보지 못했습니다. 創世記13の13節には、ところがソドムの人々はよこしまなもので主に対しては非常な罪人であった。主に対しては非常な罪人であった。その人々のことはロドは考えなかったんです。 복 있는 사람은 시편 1편 1절 2절에 기록이 되어 있습니다. 祝福された人は詩編1編1節2節に書いてあります。幸いなことよ、悪者の計りことを歩まず、罪人の道に立たず、あざける者の座につかなかったその人、まことにその人は主の教えを喜びとし、昼も夜もその教えを口ずさむと教えているのです。 복된 삶을 살기 위해서 하나님을 떠나지 않을 뿐 아니라 하나님을 진심으로 경외하는 삶을
살아가려고 애쓰는 사람임을 기억하시기 바랍니다. 幸いな人はこの世の流れに流されないで、昼も夜も主の教えを喜びとし、またその御言葉を大切にして生きる人が幸いな人、正しく分別しながら生きる人です。 두 번째는 너는 복이 될지라. また2番目の約束は、あなたが祝福となるとイエス様、神様がアブラハムに約束してくださったのです。 이 말씀은 아브라함의 표본적인 축복받은 사람이라는 뜻입니다. この御言葉はアブラハムが祝されているこの標準であることを教えている内容です。 영적으로 그가 복의 근원이 되었다는 뜻입니다. 霊的にはアブラハムが祝福の元へとなったその意味です。 물론 이 말씀은 그의 자손인 예수 그리스도로 말미암아 이루어지는 것을 말합니다. もちろんこの御言葉はアブラハムの子孫として来られるイエス・キリストを通して成就されるのです。 하나님은 온 세상 사람들을 사랑하시지만 놀랍게도 이 같은 사랑을 모든 사람들이 알지 못하였습니다. 神様はこのキリストを通して全ての人々を愛しておられますけれども、全ての人がそのことを知らない、そういう人もいることも聖書は教えているのです。 그래서 특정한 사람들을 뽑아 이런 위대한 하나님의 사랑에 눈뜨게 하셨습니다. ですから神様は特別な人を選んで、神様がどれほど一人一人を愛しているのか、そのことを悟らせ、彼らを通して神の祝福が伝えられるようにしてくださったのです。 이 사람들을 일컬어 이스라엘이라고 부릅니다. このような人々を私たちはイスラエルと呼んでおります。 이들이 처음에는 히브리 민족이었습니다. 彼らはこのヘブル民族でもありました。 그들 자신이 위대하고 훌륭해서가 아니라 그들에게 중요한 임무가 주어졌기 때문에 위대한 사람들이 되었습니다. このヘブル民族はその民族が素晴らしいからこの素晴らしい民族になったのではなくて、素晴らしい義務が特権が与えられているから彼らは素晴らしい民族でありました。 그들이 해야 할 일은 하나님께서 온 세상 사람들에게 베풀고 계시는 하나님의 사랑을 증거하고 나누어 주는 사명입니다. 彼らに与えられている使命は、神様からいただいているこの霊的な祝福をすべての人々に与えるために彼らが特別に最初に選ばれたことです。 다시 말하면 하나님의 뜻과 사랑을 세상 사람들이 알 수 있도록 증거하는 사람들이 되는 일입니다. もう一度言えば、神の愛と神の御心をすべての人々が分かるように、そのために彼らが先に神に導かれたその意味です。 이 말씀이 바로 너는 복이 될지라는 말씀입니다. この御言葉があなたは祝福となる、その御言葉の意味です。 예수님은 예수님 믿는 우리들을 향하여 세상을 밝히는 빛과 세상에 맛을 내게 하는 소금과 같은 사람들이라고 하셨습니다. イエス様を信じて救われている私たちは世の光であること、世の塩であることを教えてくださったんです。この意味は暗くなっているこの世を照らす役割、腐敗しているこの世を防ぐ役割のことを果たすためにこのように私たちに教えてくださったのです。 하나님은 세상을 위한 위대한 구원의 계획을 가지고 계셔서 수행하시지만 이런 하나님의 일하심을 알려주고 기뻐하게 하는 사람들을 필요로 하셨습니다. 神様はこの世界の人々を救うために神様は大きな愛を持って働いておりますけれども、この働きのために神様が必要な人を選んで、彼らを通して神の願い、神の御心が人々に伝えられるように、そのように神様は働いておられるのです。 오늘날로 말하면 교회에 모여온 하나님의 백성들입니다. 今日の言葉で言えば、本当に救われて教会に集まっている私たちを通して神の御心、祝福を全世界の人々に伝えたい、そういう神のことです。 그렇다면 신사포로 성서교회는 사포로 시민에게 하나님이 주신 복입니다. そうであれば、新札幌聖書教会、皆様一人一人がこの札幌の市民に神の祝福を伝えるために先に私たちが召されている印です。 사포로 시민뿐만 아니라 일본 전체 세계를 향한
복된 교회의 사명임을 자각해야 합니다. 札幌市民だけではなくて、日本の全国、全世界の人々にこの神の御心、神の祝福を伝えるために召されている、そのことを確認しなければならないんです。 신삿포로 성서교회를 통해서 하나님을 알고 예수님 믿고 빛과 소금으로 살게 되는 역사를 지금까지 22년 동안 복의 근원이 되어 왔지만 앞으로 우리 예수님 오실 때까지 복이 되시기를 바랍니다. 新札幌聖書教会が設立されて22年でした。22年間も神様が新札幌聖書教会を通して神の光と神の愛と神の救いを多くの人々に伝えてまいりましたが、これからも主が再び来られるまでこの使命を続けて果たさなければならない教会となることを切に願います。 우리 첫째는 내가 너에게 복을 주리라. 第1番目には私があなたに祝福してあげる。 두 번째는 너는 복이 될지라. 第2番目はあなたが祝福である。 세 번째는 땅의 모든 족속이 너로 말미암아 복을 얻을 것이라. 第3番目にはこの地のすべての人々があなたを通して祝福される、その約束があります。 창세기 12장 3절을 읽어보십시오. 創世記12の3節をご覧ください。あなたを祝福する者を私は祝福し、あなたを呪う者を私は呪う。地上のすべての民は、民族はあなたによって祝福される。 신앙의 의인이요 표준적인 축복의 사람에 대한 사람의 태도는 자신의 운명을 결정합니다. この信仰の人々は本当にその人の働きによって周りの人々も本当に神様が喜ばれるところに変えられるようにするんです。そのために自分が何のために召されているのかいつも確認しなければならないのです。 의인을 축복하고 그 의인을 사랑하는 자신도 의인이 되고 의인을 저주하고 그 의인을 미워하는 자는 저주를 자초하는 것입니다. 神を恐れている義人たちを祝福することは、その義を愛することは自分自身も義人となります。逆に神の人々を呪う人はその人も結局呪われるようになる。それが祝福の元になる意味です。 땅의 모든 족속이 너로 말미암아 복을 얻을 것이라는 말씀은 두 가지 뜻이 포함되어 있습니다. 地上の民族はあなたによって祝福される、その御言葉の中には2つの意味があります。 첫째 뜻은 아브라함의 자손인 예수 그리스도로 말미암아 이스라엘의 종교가 세계적 종교가 되어 모든 족속이 복음을 통해 복을 얻는다는 뜻입니다. もう一つはアブラハムの子孫であるイエス・キリストを通してイスラエルの宗教が世界的な宗教となって、そのすべての民族がこの福音を通して祝福される、その意味です。 갈라디아서 3장 8절에 기록이 되어 있습니다. ガラティア書3の8節にそのことが書いてあります。ガラティア3の8節、聖書は神が異邦人をその信仰によってきっと認めてくださることを前から知っていたので、アブラムに対してあなたによってすべての国民が祝福されると前もって福音を告げたのです。 둘째는 모든 족속이 아브라함의 복에 동참한다는 뜻입니다. もう一つの意味は、すべての国々の人々がアブラハムの祝福に参加するようになる、その意味です。 유대인들은 이렇게 기도한답니다. ユダヤの人々は次のように祈っているのです。 하나님께서 너를 아브라함 같이 축복하소서 하여 神様があなたをアブラハムのように祝してくださるように、 복의 표본으로 삼고 그의 복에 동참하기를 원한다고 합니다. その祝福をあなたが参加できるように、そのように他の人を祝福するとき、ユダヤの人々は祈るのです。 여기서 오늘의 교회 자세를 발견해야 합니다. 私たちはこのことから今日の教会の姿勢を発見することができます。 나만 예수님 믿고 구원받고 축복을 누리는 것이 아닙니다. 私だけイエス様を信じて救われて祝福を味わう、そういうことだけではいけないのです。 교회 밖으로 나가므로 삿포로 시민이 신삿포로 성서교회를 통하여 복을 받아야 합니다. 私たちが教会の外にいて、
外の人々が新札幌聖書教会皆様を通して霊的な祝福を受けるようにしなければならないのです。 신삿포로 성서교회 때문에 삿포로시가 영적으로 살고 일본을 살리는 거룩한 도시를 만들어야 하는 것입니다. 皆様を通して札幌が聖なる市に変えられ、また皆様を通して日本が本当に聖なる国民と変えられるように、その使命感を持って私たちは生活しなければならないのです。 개척교회를 4교회 세웠다는 이야기를 들었습니다. 開拓の教会が4つ生まれたことを聞いております。 네 교회는 삿포로 교회를 통해서 구원의 복을 받았습니다. この4つの教会は聖書教会を通して救いの恵みをいただいているのです。 계속해서 세워가야 합니다. 続けて開拓の教会を建てなければならないんです。 한국에서는 듣기로는 일본의 기독교인들은 수는 적지만 잘 믿는다는, 즉 행함이 있다는 이야기를 듣습니다. 韓国では日本の場合はクリスチャンは少ないんですけれども、一回信じたら本当に忠実であることを聞いております。 신삿포로 성서교회는 예가 아님을 봅니다. 新札幌聖書教会は本当にその通りであることを私は見ております。 어두운 세상에서 빛의 생활, 썩어져가는 세상에서 소금의 역할을 교회를 통해서만 오는 것입니다. この暗闇を照らす光の役割、この腐敗していることを、この防ぐ塩の役割をしっかり全うして光を照らす主の教会になることを切に願います。 결론입니다. 結論です。 신삿포로 성서교회는 22년 전에 이미 축복의 근원이 된 교회입니다. 新札幌聖書教会はすでに22年前祝福の元いとなっている教会です。 박영계 목사님을 비롯한 개척 멤버들, 오늘 이 자리에 있는 여러분을 향하여 하나님은 내가 삿포로 성서교회에 복을 주리라. このバック牧師をはじめ、また開拓から今まで共に主に仕えている皆さん、一人一人に向かって神様は、私が新札幌聖書教会に祝福を与えると、あなた方が祝福の元いとなれと願っておられます。 신삿포로 성서교회는 복이 될지라. 新札幌聖書教会は祝福であれ。 땅의 모든 족속이 신삿포로 성서교회로 말미암아 복을 얻을 것이라는 축복의 근원을 주님 다시 오실 때까지 이루어지기를 주님의 이름으로 축복합니다. 地上の国々の人々が新札幌聖書教会を通して祝福されるように、祝福の元いとして主が再び来られるまで用いられる皆様と新札幌聖書教会になりますように、主の皆によって切に願います。 기도하겠습니다. お祈りをいたします。 사랑의 하나님 아버지, 愛する天のお父様、 22년 전에 신삿포로 성서교회를 이곳에 세우시고 영광 받으심을 감사합니다. 22年前、ここに新札幌聖書教会を建ててくださり、今まで栄光を受けてくださったことを感謝します。 신삿포로 교회는 성서교회는 하나님의 복을 받았습니다. 新札幌聖書教会はすでに神の祝福を受けております。 신삿포로 성서교회를 통해서 복의 근원이 출발되었습니다. 新札幌聖書教会を通して祝福の元いとなっております。 땅의 모든 족속이 신삿포로 성서교회를 통하여 복을 받기를 원합니다. 地上の国々の人々がこの教会を通して祝されますように。 박영진 목사님을 중심으로 하여 모든 성도들이 사도행전 1장 8절 말씀대로 땅의 모든 성령의 권능을 받고 예루살렘과 유대와 사마리아와 땅끝까지 이르러 내 복음이 증인이 되는 말씀을 실천하기를 원합니다. バク先生をはじめ、新札幌聖書教会の愛する兄弟姉妹一人一人が、人の働き、一生八節の御言葉のように、聖霊があなた方の上に望まれるとき、あなた方は力を得、エルサレム、ユダヤ、サマリア、全土、地の果てにまで私と証人となります。その御言葉が成就されますように用いてください。 아멘. 예수 그리스도의 이름으로 기도하옵나이다. イエス様の皆によってお祈りをいたします。アーメン。 저는 설교를 잘 못했는데 목사님이 통역을 잘하는 것 같습니다. 私は説教が上手ではないんだけど、バク先生がよく通訳したと思います。 죄송합니다만은 이 앞에 사진을 제가 하나 찍어 가겠습니다. 그래 우리 교회에 가서